আর জামাত ইসলামী ইসলামী, মওদুদি কা ইসলাম ہے। জামাত ইসলামী ইসলামী হার ইসলাম? মওদুদির ইসলাম। আর আঁরার ইসলাম ইবা মদিনার ইসলাম। হাজে দুনোজনে মিলিয়েরে ইসলাম হন্নানে কায়েম গরিবো? মিলিয়েরে মিলনর হনো প্রশ্ন নয়। কিন্তু হযরত মওদুদি রহমতুল্লাহ আলাইহি মোবাইলত দেইক্যি, ইতারার আমিরে লন্ডনর মধ্যে হদ্দে, আঁরা মৌলবাদী মুসলমান ন। সাফ গরি হইয়্যে। 1 মাস নয় আইবো। আঁরা মৌলবাদী মুসলমান ন। মানে মদিনার মুসলমান আঁরা ন। মৌলবাদী নইলে হরিয়ার মুসলমান? মওদুদি মুসলমান। তোরা মওদুদি রহমতুল্লাহ যিয়ান 60 বছর আগে অদ্দে ইয়ান ইতারা হর। আঁরা হই দে। جماعت اسلامی کو تمام فرق ضالہ سے بدتر سمجھتا، حتیٰ کہ قادیانی سے بدتر سمجھتا۔ যে হারে বারে। হযরত মদনী রহমতুল্লাহ আলাইহি বারে, আঁই পর্যন্ত নাই। আঁর তো কোনো কিতাবর এলম নাই, একটু বাল মানুষ। যিবা নাকি শেখুল আরব ওয়াল আজম, যিবার হাদিসর মুহাদ্দিস যেদুয়া আছে, বড় উপমহাদেশ, বেগ্গুন ইসলামবাদী اسلامی مدینہ کا اسلام ہے اور جماعت اسلامی کا اسلام یہ مودودی کا اسلام ہے۔ জামাত ইসলামী, ইসলামী হার ইসলাম? মওদুদির ইসলাম। আর আঁরার ইসলাম ইবা মদিনার ইসলাম। হাজে দুনোজনে মিলিয়েরে ইসলাম হন্নানে কায়েম গরিবো? মিলিয়েরে মিলনর কোনো প্রশ্ন নয়। কিন্তু হযরত মদনী রহমতুল্লাহ যুক্তি হনর বড় কিন্তু মাওলানা আতহার হিসাবে তাই এত না অত ছোট। এই ভোটর ফর দিয়ে নাই দেওবন্দি। ভোট অইবার ফরে যুক্তি হনর মধ্যে নিজাম ইসলামাবাদী 35 সিট ফাইয়্যিল। কেন্দ্র চাইল তো নয়ান সিট। এই ইলেকশনর ফরে আঁই দেওবন্দি। তে তো বাংলাদেশ ন আছিল, গোটা পাকিস্তান। পাকিস্তান অইলে শেখুল আরব ওয়াল আজম হযরত মদনী রহমতুল্লাহ আলাইহিত্তু ফুছাল, হুজুর, আঁরা নিজাম ইসলামাবাদী পাকিস্তানত 3 নম্বরত দি, কিন্তু আঁরার তো সংগঠন নাই নিজাম ইসলামাবাদীর, সংগঠন আছে জামাত ইসলামী। ইতারার লই যদি মিলি আঁরা ইসলামর লাই হাম গরি, তো আগামী ইলেকশনর মধ্যে আঁরা ইসলামী হুকুমত কায়েম গরিত। এন হনে হদ্দে? পাকিস্তানি হকলে ফুছার লইয়্যে হাত্তে, হযরত মদনী রহমতুল্লাহ আলাইহি। আঁই আছি এনে। তো হযরত মদনী রহমতুল্লাহ আলাইহি ফরমাদ্দে, مجھے پہلے یہ بتلائیے کہ آپ کا نظام اسلام کی اسلام اور جماعت کی اسلامی کی اسلام ایک ہے یا دو؟ জামাত ইসলামীর ইসলাম আর তোঁয়ার নিজাম ইসলামাবাদীর ইসলাম এক না দুই? তার বাদে হযরতে জবাব দের, ایک نہیں ہے، نظام اسلامবাদী کی اسلام یہ مدینہ کا اسلام ہے اور جماعت اسلامی کی اسلام یہ مودودی کا اسلام ہے۔ জামাত ইসলামী, ইসলামী হার ইসলাম? মওদুদির ইসলাম। আর আঁরার ইসলাম ইবা মদিনার ইসলাম। হাজে দুনোজনে মিলিয়েরে ইসলাম হন্নানে কায়েম গরিবো? মিলিয়েরে মিলনর কোনো প্রশ্ন নয়। কিন্তু হযরত মদনী রহমতুল্লাহ আলাইহি, এরপর হযরত মদনী রহমতুল্লাহ আলাইহি ওনার সামনে যিবা হুজুর رسول خدا کے سوا کسی کو معیار حق نہ سمجھے, যিবা ইতারার উসুল, ইবা লইয়েরে কথাবার্তা চলে। অইতে অইতে ফুয়ালে ফুছাল, তোঁয়ার হতার দ্বারা বুঝা যায় মওদুদি কাফের। হনে ফুছাল? ফুয়ালে ফুছাল। হযরত, অনর হতার দ্বারা বুঝা যায় মওদুদি কাফের। অনে কুফরর ফতোয়া কেন দেন? তো হযরতে হদ্দে, আঁই তো কুফরর ফতোয়া ন দেই যে হতার লাই। আইজ ওলামা আলমে যে কে কুফরর ফতোয়া ন দেয়। لیکن میں جماعت اسلامی کو تمام فرق ضالہ سے بدتر سمجھتا ہوں، حتیٰ کہ قادیانی سے بدتر سمجھتا ہوں۔ যে হারে বারে। হযরত মদনী রহমতুল্লাহ আলাইহির বারাত, আঁই হইতে নাই। আঁর তো হনো কিতাবর এলম নাই, উগ্গা বাল মানুষ। যিবা নাকি শেখুল আরব ওয়াল আজম, যিবার হাদিসর মুহাদ্দিস যেদুর আছে, বড় উপমহাদেশ, বেগ্গুন ইতার সাহায্য। হযরত মদনী রহমতুল্লাহ। ইতে হদ্দে, কাদিয়ানিত্তুন খারাপ। কিয়া? হদ্দে কাদিয়ানি তো অমুসলিম দিয়ান প্রভাব। ইতারা আরেক নবী মানে। এতল্লাই মুসলমান অইলে ইতার হাছে যাইতো ন চায়। ইতারা তো মাইনষে মুসলমান বুঝে। মুসলমান বুঝিয়েরে ইতার হাছে যাইয়েরে ইমান হারা। ইতার ইসলাম আর আঁরার ইসলাম এক ন। এই হতা তো বহু বছর আগর হতা, 60 বছর আগে। এই দিনে গিয়া দে যে ইতারা কই যে, হ্যাঁ? মোবাইলত দেইজ্জি, ইতারার আমিরে লন্ডনর মধ্যে হদ্দে, আঁরা মৌলবাদী মুসলমান ন। সাফ গরি হইয়্যে। এক মাস ন আইবো। আঁরা মৌলবাদী মুসলমান ন। মানে মদিনার মুসলমান আঁরা ন। মৌলবাদী ন অইলে হরিয়ার মুসলমান অইবো? মওদুদী মুসলমান। তোরা মদনী রহমতুল্লাহ দিয়েন 60 বছর আগে অদ দিয়েন ইতারা হর। আঁরা হই দে। এরে মাইয়াফুয়ার পর্দা সম্পর্কে। ইয়া সব বুঝি বিএনপির জমানাত মাইয়াফুয়া শাড়ি বউ দিত, ওরা ইয়ার দেখতে হবে। পুরো ফেলে নিও। মাইয়া লাইনে শাড়ি বউ দিত। হাইচ্চনির, ইয়া হাইচ্চনির ইয়া, মাইয়াফুয়া প্যান্ট দিত। মানে মরদফুয়া যেন প্যান্ট দিত। এই দিনে ইয়া দিবি, আমিরও ইতারা। আচ্ছা, আঁরা মাইয়াফুয়া তো, আঁরা হামর মধ্যে মরদফুয়া যেন হাম গরে, দেশর মধ্যে হাম গরি। লেবাস অইলো, আঁরা ওখানে কি? লেবাস অইলো, কই না, কই না। জ্ঞান না তো। লেবাস অইলো, অথচ লেবাস ইবারে ফরজ গরি দিয়্যে কোরআনে। লেবাস ইবার লয় হনো ইয়া নাই। তো ইতারা তো ফের লয় তুলি দিয়্যে। তো লেবাস অইলো হনো জ্ঞান তো মানে ল্যান্ডাও মারি, ল্যান্ডাও তো হবে। তো বড় ফিতনা। আঁরা সাহাবা অলর মানে সত্য মাপকাঠি। আল্লাহর হাছে দোয়া গরি যখন সাহাবা অলর রাস্তা, সলফ অলর রাস্তা, আমি কি রাস্তা রাখো, ইয়ান আঁরা এখন দোয়া গরি, দোয়ার উত্তর আইবে। وآخر دعوانا أن الحمد لله.